정든 굵은 고목이라면 박쥐가 지낼 수도 있지만 그 흔적을 찾을 수는 없었다. 그럼 지금 상황은 어떻게? 어? 눈 뭐야? 눈 감고 자야지. 한양아 일로와. 일로와. 옳지. 일로와. 옳지. 달 보냐? 박정권. 이 귀여운 새끼. 애들 뭐냐? 아, 왜 애를 괴롭혀? 굵은 고목이라면 박쥐가 지낼 수도 있지만 그 흔적을 찾을 수는 없었다. 그럼 지금 상황은 야, 내가 무섭냐? 나 엄마야. 그대로라냐? 안녕아. 어디 가? 안녕아. 엄마랑 놀자. 나랑 놀아줘. 일로 와. 어이? 다리 밝아와 빛을 그리고 있어. 눈을 빼만큼 요조에 머리를 계속 흘러 보면 높은 채워. 따라밤밤 따라라 따라단다
취하셨어요? 아, 눈물 나. 지딩이 또라이가 아닌가. 세 개지요.